డీటెయిల్స్ లోకి వెళ్తే నల్గొండ జిల్లాలోని పియ్యేపల్లి మండలం బొద్దిపట్ల పడమటి తండా వద్ద ఘోర ప్రమాదం చోటు చేసుకుంది. వ్యవసాయ కూలీలతో వెళ్తున్న ట్రాక్టర్ అదుపు తప్పి ఏఎంఆర్పీ కాల్వలో పడింది. ఈ ప్రమాదంలో 10 మంది మృతి చెందారు. బొద్దిపట్ల నుండి వ్యవసాయ పనుల నిమిత్తం కూలీలను ట్రాక్టర్లో పొలాలకు తీసుకెళ్తుండగా ఈ ఘటన చోటు చేసుకుంది. కాగా రాష్ట్ర మంత్రులు జగదీష్ రెడ్డి, మహేందర్ రెడ్డి ఈ ఘటనపై దిగ్భ్రాంతి వ్యక్తం చేశారు. మృతుల కుటుంబాలకు మంత్రులు సంతాపం ప్రకటించారు. ప్రమాదంపై విచారణకు ఆదేశించారు. అలాగే క్షతగాత్రులకు మెరుగైన వైద్యం అందించాలని అధికారులను ఆదేశించారు. ఇదిలా ఉండగా ప్రమాద స్థలాన్ని జిల్లా ఎస్పీ రంగనాథ్, జాయింట్ కలెక్టర్ నారాయణ రెడ్డి తదితరులు పరిశీలించారు. అనంతరం ఆయన విలేకరులతో మాట్లాడుతూ మృతుల కుటుంబాలకు ప్రభుత్వం అండగా ఉంటుందన్నారు. తక్షణ సాయం కింద 2 లక్షలను అందజేస్తామన్నారు.